งูเขียว งูเขียวไปกินเขียดอยู่อันหม่องอันโยมแม่นอนอยู่หั่น โตบักใหญ่หนึ่ง งูเขียว งูเขียวมันกินเขียดโตบักใหญ่ เขียดเกือบส่ำกบ เขียด พาเณรไปเบิ่ง มันฮ้องแอบแอบอยู่หั่นนะ งูคาบมัน พาเณรนั่น เมื่อวานนี่พาเณรนั่น ถูอาสน์ ถูเตียง พาทำสะอาดช่วงตอนบ่าย 2 บ่าย 3 ฉันน้ำแล้ว ชวนเณรถูทำสะอาด หม่องนั่ง หม่องพัก หม่องเซา เขียดมันฮ้อง มาถืกงูคาบเอา คาบขามัน ก็เลยไปส่องเบิ่ง อยู่หม่องเสาไฟอยู่หั่น เสาไฟอยู่หม่องกางเต็นท์ คาบ ทีแรกว่าสิซ่อยอยู่ ว่าสิเคลียร์ไล่งู ไล่งูออกจากเขียด ไปเคลียร์เบิ่งบาดนี่ มันคาบขามันเกือบขาดอะ คาบขา ดึงขา ฉีกขาเลยเด้ งูเขียวตัวนี้โหดแฮง คาบขาหลัง ดึงออก เหลือน้อยเดียวก็ขาด ก็เลยบ่ได้ไปไล่มันออกซ้ำ ไล่ออกคิดว่าคือสิตายคือเก่าเขียด เอ้า ก็เลยปล่อย แล้วแต่กรรมแต่เวรน่ะ วงจรของสัตว์ วงจรอาหาร ห่วงโซ่อาหารนะ ก็เลยบ่ได้ไล่มัน คันไล่บาดนี้ก็สิเป็นกรรม กรรมมัน กรรมเฮ็ดกับงูเขียวนะ ไปพราก ก็หยังล่ะ ไปแย่งอาหาร ไปแย่งอาหาร ไปเฮ็ดให้งูขาดเอกราช เห็นบ่ อาตมาเว้าเกี่ยวกับเรื่องอันพระพุทธเจ้าชาติก่อน ตั้งแต่เป็นพระโพธิสัตว์ เป็นพระโพธิสัตว์ งัวน่ะนะ เว้าเรื่องงัวมันสิกินน้ำ บาดนี้ พระโพธิสัตว์นั่น ครั้งสมัยตอนนั้น ใช้ชาติเป็นพระโพธิสัตว์ เกิดเป็นคนเลี้ยงงัว เกิดเป็นคนเลี้ยงงัว คนธรรมดาเฮานี่นะ ทำอาชีพธรรมดา บ่แม่นคนรวยดอกตอนนั้น บาดนี้ ฟ้าว สิฟ้าวเดินทาง สิฟ้าวเดินทาง บาดงัวก็หิวน้ำ งัวมันเดินทางไป ไล่งัวไป ต้อนงัวไป ซอมซอบเบิ่งสิแม่นอัน ต้อนงัวเข้าเล้าบ่จักคือ เอางัวไปเลี้ยง ต้อนงัวเมือบ่จักคือ บาดนี้งัวมันเดินผ่านแหล่งน้ำ แอ่งน้ำ มันเห็นมันก็ ด้วยสัญชาตญาณของงัวของสัตว์เนาะ มันเห็นน้ำมันก็สิฟ้าวแล่นใส่ มันสิไปกินน้ำ เป็นธรรมดาของงัว แต่ว่าบาดนี้เจ้าของงัวนั่น คือพระโพธิสัตว์นั่น เห็นงัวมันสิไปกินน้ำ ย้านเสียเวลา เอาแส้ไปตีมัน ไล่มันบ่ให้กิน ฟ้าวเมือ พู้นทางเมือ ว่าซั่นนะ เอาแส้ตีมัน ไล่มันบ่ให้กิน พู้น เจ้าค่อยมากินหม่องเดียวพู้น อยู่เฮือนพู้นนะ เป้าหมายสุดท้ายพู้น เจ้าค่อยกิน งัวมันก็ย้านคน ย้านเจ้าของ เจ้าของบ่ให้กิน มันก็อดสา บ่กิน ก็เลยแล่นเมือนะ ไปตามฝูง เดินทางไป บ่ได้กินน้ำ หิว เท่านั้นนะเย็น กรรมเท่านั้นนะ กรรมเท่านั้น ครั้งสมัยที่เฮ็ดตอนนั้น เป็นโพธิสัตว์ บาดนี้มาส่งผลเฮ็ดให้เพิ่น ก่อนที่เพิ่นจะนิพพาน ภาษาบ้านเฮาคือก่อนที่จะเสียชีวิต บาดนี้ก็เลยเฮ็ดให้เพิ่นนี่หิวน้ำ พระพุทธ เฮ็ดให้เพิ่นนี่หิวน้ำ อยากกินน้ำ แต่ว่าก็บ่ได้กิน ครั้งตอนที่เพิ่นเดินทาง จะไปอันนิพพานอยู่ที่เมืองกุสินารา เดินทางไป เดินทางไป หิวน้ำ ป่วยก็ป่วยนะ ภาษาอันสมัยไอ้ศัพท์ของกษัตริย์เพิ่นว่าประชวรนะ แต่ภาษาเฮาเว้าง่ายๆ ก็คือป่วย ป่วยบ่สำบาย บั้นปลายชีวิตเพิ่น เดินทางไปกับพระอานนท์ กับพุทธอุปัฏฐาก เดินทางไป พระอานนท์ก็ปูผ้าสังฆาติ ลาดสังฆาติ เพิ่นว่า ปูผ้าลาดผ้าสังฆาติ ใต้ฮ่มไม้ ให้พระพุทธเจ้านั้นพัก นอนพัก บาดพระพุทธเจ้าก็บอกว่า อานนท์ ว่าซั่น ไปตักน้ำ เอาบาตรไปตักน้ำมา ตถาคตอยากฉันน้ำ ว่าซั่น ตถาคตที่เพิ่นใช้แทนตัวเจ้าของนะ ตถาคตคือพระพุทธเจ้า ศัพท์ที่ใช้ ตถาคตกระหายน้ำ ว่าซั่น พระอานนท์ไปตักน้ำมาให้ตถาคตแหน่ เว้าแปลง่ายๆ น่ะนะ บาดนี้พระอานนท์นี่ พุทธอุปัฏฐาก ก็เอาบาตร สมัยครั้งแต่กี้เพิ่นใช้บาตรเด้ เป็นภาชนะในการตักน้ำ เอาน้ำมาล้างหน้าล้างตา เอามาฉัน เพราะว่าพระสงฆ์ครั้งสมัยแต่เก่านี่ บ่ได้มีบริขารอิหยังหลาย มีแต่แค่บริขารแปดนะ มีบาตร จีวร สังฆาติ สบงนะ บริขาร แล้วก็พวกเข็มนะ ตามที่อันเฮาฮู้จักที่พากันนั่นซื้อใส่กองบวช เข็ม ธรรมกรกบ้าง ผ้ากองน้ำนะ รวมๆ กันเข้าไปแล้วก็เป็นแปดอัน แต่ว่าเว้าในส่วนที่มันเป็นของใหญ่ที่แนมเห็นก็คือ ผ้านุ่งผ้าห่มกับบาตรเท่านี้แหละ ผ้าสบง จีวร สังฆาติ บาตร นี่ที่เราเห็นกัน เป็นของจำเป็นนะ อยู่ในจำพวกบริขารแปดนั่นละ บาดนี้ก็เลยเอาบาตรนั้นใช้สารพัดประโยชน์ ใช้ทั้งตัก เอาน้ำมาไว้ถ้าล้างหน้า เวลาไปพักนะ สมมุติว่าเดินทางไปนี่ ไปธุดงค์ สมมุติธุดงค์ซะ เดินทางไปรอนแรมไป ค่ำมาอยู่ไสก็นอนหั่น นอนก็บ่ได้นอนยากคือคุมื้อเด้ สมัยครั้งแต่เก่า เอาผ้าสังฆานั่นปูอยู่ใต้ฮ่มไม้ แล้วก็นอนทับ เอาผ้าจีวรนี่คลุมหัว นอนคลุมหัว เวลาพักเวลาผ่อน คลุมไว้ป้องกันเหลือบยุงลมแดด ส่ำนั้นก็นอนหลับ เวลานั่งสมาธิ คันมียุง ก็เอาผ้าจีวรนั่น เอาผ้าสังฆาตินั่นรองนั่งรองนอน ผ้าสังฆาติสองชั้น บาดเอาผ้าจีวรนั่นคลุมหัว เวลานั่งสมาธิ คันยุงมันหลาย คลุมปิดแบบคือจั่งอัน เบิดเลยนั่นนะ เบิดโตเลย คลุมปกหัวไว้ ยุงมันก็บ่กัด เท่านั้นได้เดี๋ยวนี้ การเป็นอยู่ แล้วก็มีบาตร ก็ไปตักน้ำมา ก่อนที่จะค่ำ ก็เอาบาตรน่ะไปตักน้ำมา เอามาตั้งไว้อยู่ข้างหม่องเจ้าของนอนพักค้างคืนน่ะ หรือบ่ก็นอนพักกลางเว็นก็แล้วแต่ เอาบาตรไปตักน้ำมา เอามาตั้งไว้ เวลาอยากฉัน อยากกินก็กินน้ำจากบาตรนั่น อยากล้างตีนก็เอาน้ำจากบาตรนั่นเช็ด เทล้างเท้า เวลาเดินจงกรมนั่นนะ เดินจงกรมแล้วก่อนที่จะเข้าหม่องพัก ก็ต้องล้างเท้าซะก่อน คันซั้นมันก็เปื้อนผ้า ก็ต้องใช้น้ำล้างซะก่อนจักหน่อย แล้วค่อยเข้ามานั่งอยู่ในอันที่นั่งที่นอน จั่งซี้นะ เวลาสิล้างหน้ายามมื้อเช้าตื่นขึ้นมา ก็อาศัยน้ำจากบาตรนั่นละที่ตักมานั่นนะ ทีเดียวนะ ตักมานะ เต็มบาตรตักมาตั้งไว้นะ ก็ใช้ล้างหน้า ใช้แปรงฟันบ้าง บ้วนปากบ้างนะ บาตรเดียวนั่นละนะ บาตรเดียวนั่นใช้ประหยัด ให้ม่มคืนใช้ ก็มีอยู่ส่ำนั่น บริขารนะ อยู่ง่าย อยู่เพื่อปฏิบัติธรรม ปฏิบัติธรรมไปง่ายมาง่ายนะ วิธีการเป็นอยู่สมัยครั้งพุทธกาล หรือแม้แต่ครั้งสมัยหลวงปู่มั่นคือกัน ตามอ่านประวัติหลายๆ องค์ เพิ่นก็มีส่ำนี่แหละ เพียงแต่ว่าเพิ่มเข้ามาจะเป็นกฎบาด สมัยอยู่ของหลวงปู่มั่น หลวงปู่เสาร์นี่ เพิ่มขึ้นมามีกฎขึ้นมา ใส่กฎ ปักกฎ กางกฎ แล้วก็จะมีผ้าอาบน้ำผืนหนึ่งเอาไว้แต่ฮอง ฮองนั่ง ฮองนอน ยุคของหลวงปู่มั่น ยุคของการธุดงค์รุ่นหลวงปู่ชานี่ ใส่ผ้าอาบน้ำ ผ้าอาบน้ำที่เขาเอิ้นว่าผ้าอาบน้ำนะ ผ้าอาบน้ำฝนก็ได้ ผ้าเช็ดบาตรก็ได้ อันเดียวกันนะ ที่ใส่กันคุมื้อนี่ อาตมาใส่ พระใส่ สายวัดป่านี่ ผ้าเช็ดบาตรอันเดียวกัน ใส่ผ้าสบงที่เป็นผ้า ที่ว่าเป็นผ้าอาบน้ำอะนะ ใส่เป็นเทิงเช็ดบาตร เทิงรองนอนรองนั่งนะ บ่ได้พกสาดเด้ สมัยรุ่นหลวงปู่ชา หลวงปู่มั่นแต่กี้ บ่ได้มีสาดเด้ บ่ได้พกสาด บ่ได้พกหยังเด้ บ่ได้มีเต็นท์ มีแต่กฎกับบงกฎเท่านั้นละ ใส่ผ้าอาบน้ำเป็นตัวปู ผ้าอาบน้ำกับผ้าสบงก็ส่ำกัน อันเดียวกัน เพียงแต่ว่าผ้าสบงมันสิมีขัน เอิ้นพวกผ้าอาบน้ำนี่มันสิบ่มีขัน แต่ว่าเป็นผืนคือกัน ผืนคือกัน ผ้าอาบน้ำ ผ้าเช็ดบาตร ใช้สำหรับเวลานอนก็นอนอยู่ในหั้น เอากดกางครอบนะ กางครอบแล้วก็นอน นั่งสมาธินะ นั่งสมาธิ ภาวนา เพิ่นอยู่กันแนวนั้นนะ มาคิดเบิ่ง อาตมาอ่านประวัติครูบาอาจารย์ยุคเก่าๆ ยุคหลวงปู่ชานี่นะ ลูกศิษย์หลวงปู่มั่นนี่ เพิ่นได้เดินธุดงค์ เดินธุดงค์ช่วงหน้านี่แหละนะ เดินธุดงค์ช่วงหน้านี่ บ่ทันมีหม่องพัก บ่ทันมีหม่องปักกลดนะ หมายถึงว่าเดินธุดงค์ไปเรื่อยๆ บ่ทันมีหม่องพักจำพรรษา บางครั้งน่ะฝนตกฮ่ำ ฝนตกฮ่ำ ฝนตกช่วงเดือนพฤษภา ก่อนจะเข้าพรรษาน่ะ ยังหาหม่องจำพรรษาบ่ทันได้ เดินธุดงค์ไป บาดนี้ฝนตกฮ่ำอยู่ดอน สมัยแต่กี้มันก็บ่ทันเป็นท่งนาแบบคือสมัยคุมื้อนะ นาก็สิเป็นนาแบบคือนาไร่นานี่นะ บ่ได้เป็นคันนาอิหยังมากมาย มันก็สิมีดอน มีโพน มีดอน มีโพน มีป่าต่างๆ รอบข้างนะ เป็นป่า เป็นโพน เป็นท่งนา เป็นจ่อมนะ เป็นหม่อง เป็นจุด เป็นจุดไป ฝนตกพอดี ตกช่วงยามมื้อแลง หาหม่องพักบ่ทันได้ สิกางกลดนอนค้างคืน หาหม่องกางกลดที่มันมีฮ่ม มีเถียงน้อยนะ มีหม่องใดมีศาลปู่ตาต่างๆ จั่งซี้ บ่ทันได้ บ่ทันมีหม่องมุงหม่องบังกันฝน ฝนตกก่อน บาดนี้ตกก่อนเฮ็ดจั่งใด๋ บัดค่ำก็ค่ำนะ กำลัง 5 โมงแลง สิ 6 โมงแลง ปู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  เกากลดนั่นนะ ฝนตกมาแฮงๆ ทั้งฝนทั้งลม เอากลดนั่นกาง คือคันจ้องอะนะ ไผเคยเห็นกลด แม่ยามเห็นอยู่บ่กลด เคยเห็นอยู่ขะน้อย กลดผ้า นั่นล่ะกลด กลดมันสิเป็นซี้ เขาเจ้าใช้ไม้ไผ่เฮ็ดเอา เฮ็ดเป็นซี้ เฮ็ดเป็นซี้ คุมื้อมันคล้ายๆ คะยูล่ะ แต่ว่ามันแฮ่งสิเป็นอันแน่นหนา แล้วก็มั่นคงกว่าคะยูนะ เอาไม้ไผ่เฮ็ดเป็นซี้มันนะ เฮ็ดเป็นเหลี่ยวเป็นเหลี่ยวเป็นซี้มัน ยุคก่อนนี่เพิ่นก็สิใช้อิหยังก็บ่จักที่มันเฮ็ดเป็นแนวอัน เป็นอันแนวบังอัน บังน้ำลง แต่ว่าสมัยอาตมานี่ อาตมาเฮ็ดเองนี่ ใช้เป็นอัน ผ้าล่ม ผ้ายางผ้าล่มนั่นนะ ผ้ายางผ้าล่มนะ สิบ่แม่นคือแบบคะยูเด้ เป็นผ้าล่มนะ ไปซื้อเอาอยู่ร้านนั่นอันนี้ แต่กี้หลวงพ่อว่าถ้ามาซื้อมาเป็นไม้ เป็นตับ ซื้อมาตั้งแต่อยู่ร้านนั้น จิบเซ็งฮง อยู่อันวาริน อยู่เมืองอุบล ซื้อมาแล้วเอามาตัดเฮ็ดเป็นได้ เป็นผ้ามุง ผ้ามุงกลด บ่แม่นผ้ามุงดอก มันสิเป็นเทิงๆ คืออิหยังอะ ไอ้ผ้ากลดซะ ใช้ผ้ากลด ตัดคำว่ามุงออกไป ผ้ากลดนะ มันสิกันฝน กันฝนซึมได้ระดับหนึ่งนะ นั่นน่ะ เอาเฮ็ดแนวนั้น แล้วก็สิมีหูอยู่หม่องเทิงหัวมันน่ะ หัว คันแม่นภาษาคะยูก็อยู่หม่องจอมแหลมๆ คะยูนั่น เฮ็ดเป็นนั่นนี่ เกี้ยวกลมๆ เอาไว้ตะเกาะกับอันเชือก เวลาเอาเชือกขึงแล้วก็เอาตัวนั้น มันสิเป็นคือตะขอสิห้อยจึ๊บจั่งซั้น ห้อยเชือกไว้นะ นั่นคือกลดนะ มุงก็คือหาอันตัดผ้าเอา แล้วแต่ยุคแล้วแต่สมัย สมัยครั้งรุ่นเก่าเนี่ยมันใช้ผ้าที่มันบางๆ นะ ผ้าบางๆ แต่กี้มันสิมีบ่ผ้าบางๆ ผ้าเมสลินก็บ่ทันมี ใช้ผ้าฝ้ายหนาๆ นั่นนะ แต่ว่ายุคอาตมาไปธุดงค์ ยุคอาตมา ยุคหลวงพ่อวัดถ้ำนี่ใช้ผ้าเมสลิน ผ้าตัดสังฆานั่นนะ คล้ายๆ นั่นนี่ล่ะ มันบางๆ หน่อยหนึ่ง บางๆ นะ มันจะค่อยอากาศเข้าได้ คันอากาศเข้าบ่ได้ เวลาเข้าไปนอนทางในเนี่ยมันหายใจบ่ออกนะ พยายามหาผ้าบางๆ ตามแต่ละยุคที่มันจะมีนะ เฮ็ดตัดเฮ็ดเป็นมุงนะ เป็นมุงกลด เอากางเอาครอบ ซุบลงมาอยู่ในกลดครอบ ก็แบบคือเฮาเบิ่งในหนังหั่นนะ อันนั้นกลมๆ ก็เข้าไปนอนในหั่นนะ นอน แต่ว่าเว้ากลับไปสู่อันครูบาอาจารย์ที่เพิ่นธุดงค์นะ หาหม่องพักบ่ทันได้ บาดนี้ฝนตกมาก่อนนะ ก็ไปหาหม่องที่มันน้ำบ่ท่วม อยู่โพนๆ จักหน่อยหนึ่ง นวลๆ จักหน่อยหนึ่ง นำท่งนา โพนๆ จักหน่อย น้ำไหลบ่ท่วมนะ บ่ไหลเข้าไปหาปานใด ก็กางกรดแล้วเอามุ้งกรดครอบไว้ ถือจั่งซี้ ถือนั่ง นั่งขะเยาะนะ นั่ง เขาเอิ้นว่านั่งอัน นั่งขะเยาะนะ นั่งขะเยาะอยู่ ยืนบ่ได้แล้วมันดน มันตกเบิดคืนนั่นนะ ความหมายนั่นนะ ยินบ่แม่เอี่ยม นั่งยองๆ เออ นั่งยองๆ ก็นั่งแจบบ่ได้ น้ำมันไหลใส่ดาก มันเลยต้องนั่ง นั่งยองๆ นะ นั่งยองๆ มือถือกอดกรด กรดมันก็สิมีด้ามมันนะ ถือด้ามมันคือขยูนะ บัดนี้ก็กางมุ้งกรดไว้ บ่กางบ่ได้ เพราะว่ายุง ยุงกิน ยุงหลาย สมัยแต่ก่อนยุงก็หลาย มันสิหัวค่ำน่ะนะ ฝนก็ตกนะ ก็เลยกางกรดกันยุง ถือมุ้ง ถือกรดนั่น ขะเยาะไว้กันฝนจักหน่อยหนึ่งนะ กอดบาตร เอาบาตรเอาไว้กาง ถอดผ้า ถอดผ้าบริขารทุกอย่าง พวกจีวร พวกสังฆา พวกผ้าอิหยังต่างๆ ที่มันสำคัญ ยัดใส่ไว้ในบาตร ปิดฝาบาตรไว้ กันฝนมันเข้าเปียก เจ้าของก็ใส่ผ้าที่มันย้อมเปียกอะนะ เป็นผ้าอาบน้ำ เป็นผ้าอังสะจั่งซี้นะ ย้อมเปียกตัวนี้นะ แต่ว่าพวกของที่บ่ให้เปียกก็คือเอาใส่ในบาตร แล้วก็ปิดฝาบาตรไว้ แล้วเอาตั้งไว้อยู่ในอัน นี่ละ ใกล้ๆ เจ้าของ แล้วก็กอดกรด นั่งขะเยาะนะ นั่งยองๆ นะ นั่งอยู่แนวนั้นติล่ะ ดากจูพื้นก็บ่ได้ มันน้ำมันท่วม มันนองนะ มันเปียกเนี่ย ฝนตกแฮง มันบ่เซาตกนะ ก็นั่งอยู่แนวนั้นนะ ยุงก็บ่กัดดอก แนวคามุ้งกรดอยู่นะ แต่ว่ามันก็เมื่อยนะ นั่งยองๆ เบิดคืนเพิ่นว่า ฝนก็ตกดี เอาพะโล เฮ็ดกรรมฐาน เอาพะโล เฮ็ดบาปกรรมฐาน ครูบาอาจารย์นะ เพิ่นก็อยู่แนวนั้น นั่งภาวนาไปนำ อดสานั่งไป ถูไป ทุกข์ไป ทรมานไปนะ จั่งว่าเพิ่นว่า เทื่อสิเห็นธรรม เทื่อจะได้ธรรมมาสอนญาติโยม มาบอกต่อ มาบอกมาสอนญาติโยมให้ปฏิบัติตามนะ เทื่อมันสิได้ธรรมะมานี่ บ่แม่นของง่ายๆ สู้เอาเบิดล้มเบิดตาย เพิ่นว่า ครูบาอาจารย์หลวงปู่หล้า เพิ่นยังเว้าคือหลวงปู่หล้า ผู้เจ้าก่อนนะ เทื่อสิได้ธรรมมาสู่หมู่เจ้านะ มาบอกมาสอนมาเว้าสู่ฟัง มันบ่ได้เอาง่ายๆ เด้นะ บ่แม่นได้ง่ายๆ บัดหมู่เจ้าถ้าจะมาถามเอา ถามเอานะ โอ๊ย มันสิกินง่ายแท้ เพิ่นว่า ครูบาอาจารย์นะ ผู้เพิ่นอันนี้นะ ผู้เพิ่นปฏิบัติมานี่ บ่แม่นเรื่องนะ สิได้มาฟรีๆ นะ มันสิมาอยู่สำบาย กินอยู่สำบาย นอนสำบาย แล้วก็สิได้ธรรมะนะ บ่มีทาง เพิ่นว่านะ อยากได้ปฏิบัติ อยากได้ธรรมะ มันต้องสู้เอา อยู่ฟากตาย เพิ่นว่า ธรรมะมันอยู่ฟากตาย เพิ่นว่า คันย้านตายอยู่นี่ บ่เห็นธรรมะนะ อยากได้ธรรมะต้องปฏิบัติ อย่าสิไปย้านตาย ทุกข์ปานใดก็ซ่าง คันบ่ตายก็เบิ่งไปเรื่อย มีสติเบิ่ง เบิ่งแล้วก็เรียนรู้ เบิ่งจนกว่าจิตมันสิปล่อยสิวาง พุ้นจั่งค่อยจะได้ธรรมะ เพิ่นว่า นี่หมายถึงว่าฟังอ่านประวัติครูบาอาจารย์หลายๆ องค์ มันสิมีตัวนี้ ช็อตตัวนี้ อาตมา โอ้ อยากไปเฮ็ดแนวนี้เด้ คิดว่า ช่วงตอนนั้นบวชใหม่ๆ นะ ความใฝ่ฝันน่ะ ตอนสมัยบวชพรรษาหนึ่งขึ้นไป อ่านประวัติครูบาอาจารย์น่ะ มีความใฝ่ฝัน อยากไปธุดงค์ อยากไปเฮ็ดแนวนี้นะ โอ้ย คือสิคักเว้ย อยากไปเฮ็ด อยากไปปฏิบัติแนวนี้นะ มันมีความพอใจ มีศรัทธา เห็นครูบาอาจารย์ไปอยู่แนวนี้ ไปปฏิบัติ ไปนั่งสู้ฝนกางกรดแนวนี้ มันสิเป็นจั่งใดนอ จั่งซี้นะ ฝนตกมาบ่เซาจักเทื่อ เฮาสิอยู่ได้บ่นอ ซี้นะ คิดแนวนี้ อาตมาคิดแนวนั้นนะ คิดม่วน อยากเฮ็ดแนวนี้ อยากไปลองอยู่แนวนี้นะ ไปผู้เดียว ฝนตกมาแฮงนั่นก็นั่งกางกรดคือเพิ่นนะ กางกรดขึ้นมาแล้วเอามุ้งกรดครอบไว้นะ ยุงก็เข้าบ่ได้ แต่ว่าสิสู้ได้บ่ สินั่งได้จักชั่วโมงจั่งซี้นะ คิดแนวนี้นะ คิดม่วนแนวนี้นะ มีครั้งหนึ่งบ่ ไปนั่งอยู่พุ้น สมัยตอนนั้น ไปนั่งอยู่อันพุ้น อยู่แถวอันหม่องแม่กี้หาเห็ดพุ้น สมัยตอนหม่องอยู่อัน สมัยตอนนั้นตรงกับวันพ่อพอดี วันที่ 5 ธันวา จำได้อยู่ ไปธุดงค์ หลวงพ่อวัดถ้ำพาไปธุดงค์ใหม่ๆ นะ เพิ่นพาไปหาประสบการณ์ บ่ได้ไปไกลดอก ไปพักอยู่ตีนภูพนมนกนะ แถวหลังเขื่อนห้วยบางใหญ่ สมัยแต่กี้กับสมัยคุมื้อนี่บ่คือกันเด้ สมัยแต่กี้คนบ่ทันมี บ่พลุกพล่าน คุมื้อมันความคนบ่ได้ คนก็ไปเบิดคุมื้อนะ สมัยแต่กี้มันสิบ่ทันมีอิหยังต่างๆ มากมาย คนก็บ่หลายนะ ไปอยู่ตีนภูพนมนก พระลานหิน เพิ่นพาไป ไปประมาณกับอาจารย์เหวยกับอาตมานี่นะ กับทิดโจ้ ทิดโจ้นี่อายครูบาเจ้า สมัยตอนบวชได้พรรษาหนึ่งนี่มั้ง ทิดโจ้บ่ทันสึก หน้าออกพรรษามาก็เลยส่ำนั่นละ เหลืออาตมา อาจารย์เบย แล้วก็ทิดโจ้ แล้วก็หลวงพ่อวัดถ้ำเท่านี้ละ เพิ่นก็พาไปหาประสบการณ์ ไปพักนะ ก็ให้ทิดมนต์นั่นละ ยามมื้อเช้าก็นัดกัน บอกทิดมนต์ บอกพ่อใหญ่บู บอกพ่อใหญ่บูบ่ ทิดมนต์ไปกรุงเทพฯ มั้งแต่กี้ ไปหาตะลอนอยู่ แสวงหา แสวงหาชีวิตเจ้าของ สมัยตอนนั้นทิดมนต์ แต่ว่าเหลือพวกพ่อใหญ่บู พ่อลาว ยามมื้อเช้า เจ้าค่อยเอาจังหันไปส่งแล้วสินะ ไฮ่ลาวอยู่พุ้น ไฮ่ลาวอยู่ในป่าในภูนะ ยามมื้อเช้า ให้เขาเจ้าเฮ็ดอาหารขึ้นไปให้ เอามาม่าแหน่ เอานี่แหน่ เอาไปส่ง แต่ว่าช่วงตอนยามมื้อแลงกลางวันนี่ก็อยู่เฉพาะพระสามองค์สี่องค์นะ อยู่ กำหนดการไปพักประมาณสองสามคืนอยู่หั่นนะ พักอยู่ตีนภูบ้าง ขึ้นเทิงภูบ้างนะ หาพักอยู่นำจุดนั้นจุดนี้บ้างนะ ก็นัดกับโยม กะว่ายามมื้อเช้าก็ไปจังหันจั่งซี้นะ เขาเจ้าก็ชวนกันไปจังหันประมาณสองคนสามคน ทิดเปีย ทิดเปียผู้หนึ่ง ถ้าจำบ่ผิด ไปจังหันผู้ชายสองคนสามคน นึ่งข้าว เอามาม่าปลากระป๋องเท่านี้ล่ะ เก็บผักติ้วอยู่นำป่านำภูนะ หรือบ่ก็มีเห็ด เห็ดละโงก ก็หาเก็บเห็ดละโงกแกงให้ จังหันยามมื้อเช้านะ แล้วเขาเจ้าก็เมือ พระก็อยู่หาอยู่นำภู กางกลด เดินจงกรม หาภาวนา ย่างเลาะเบิ่งภูบ้าง เว้าหมายถึงว่ากลับไปสู่ตอนนั้นนะ วันที่ 5 วันพ่อพอดี 5 ธันวา ปีนั้น ประมาณในพรรษาหนึ่งนี่แหละ ออกพรรษาแล้ว พรรษาสองพรรษา ถ้าจำบ่ผิด ประมาณ 5 โมงแลง เกือบ 6 โมงแลงนะ ฝนตกคือกันเว้ย ฝนตกแฮงคือกัน ตกว่าซั่นนี่ ตกนะ ก็คิดว่าหน้ามันเป็นหน้าหนาวเนาะ หน้าธันวา วันที่ 5 ธันวา ปกติฝนมันสิบ่ตก มันสิบ่มีแหละ ช่วงน้อยแฮงจะฝนจะตกนะ ก็กางอยู่นำเดิ่นพระลานหิน พระลานหิน จะได้ฝนตกเทมา ตกก็ตกโดนคือกันได้ 3-4 ชั่วโมงคือกันตอน โอ้ มันคือคักแท้เนาะ พอแล้วบาดว่าซั่น พากันนั่งอยู่ตอนก่อนจะค่ำ ก่อนตะเว็นจะตก มันฝนมาน่ะ ฝนมาก็อยู่ไผอยู่มัน บ่ได้ไปรวมกันเด้ กางกลดพยายามฝึกหัดอยู่คนละหม่อง อยู่ไกลๆ กัน สู้กับความย้าน หมาจอกก็หลาย ผีนี่ก็ย้าน อยู่ในใจเจ้าของนั่นล่ะ คันอยู่ผู้เดียว คันเงียบๆ มันบ่มีหยัง ก็คือย้านนั่นนะ คน ปกติคนก็เป็นแนวนั้น ไปอยู่ไกลๆ หมู่ หัดอยู่ หัดภาวนาเจ้าของนะ หัดสวดมนต์ของเจ้าของ หัดนั่งสมาธิของเจ้าของ ใช้ชีวิตอยู่กับตัวเจ้าของอะนะ ฝึกหัดอยู่แนวนั้น ครูบาอาจารย์พาไปอยู่แนวนั้น ฝนตกมาบาดนี้ ก็กางกลดคือว่านั่นแหละ แต่ว่ามันมีเพิ่มขึ้นมา จากอยู่ก่อนก็คือมันมีผ้าใบ ผ้าใบที่พากันเอาใส่ปกอะนะ ปกของอะนะ ผ้าใบ ผ้าลายๆ นั่นนะ ผ้าใบนะ สิดังโขกขากโขกขากนั่น เวลาเฮาไปสูดมันนั่นล่ะ เบาๆ น่ะ ตัด มันมีขายเด้ ช่วงยุคของอาตมา มันมีขาย ก็ไปซื้อมาจัก 2 เม็ด เอามาตัดแบ่งกัน คนละ 2 เม็ด พอได้วิดหัววิดตีนนะ เบาๆ นั่น ผ้าใบ เอิ้นผ้าใบ ผ้ากันสาดก็ได้ เบาๆ ก็ใส่ฮอง ฮองนั่ง ก็โกบขึ้นมาใส่เจ้าของไว้นะ น้ำมันก็ไหล มันก็ตก มันก็ผ่าดาก ผ่าก้น ผ่าขาไป แต่ว่าก็อาศัยว่านั่งในผ้าใบนะ เอาผ้าใบห่อขึ้นมา ห่อตีน ห่อตัวเจ้าของ มันก็นั่งกางกลดคือครูบาอาจารย์นะ นั่งอยู่นั่นนะ ลมนี่ก็อดสาเอา ลมมันก็พัดคือกัน พัด ก็นั่งอยู่นั่นน่ะ ปรากฏถ้าจำบ่ผิดประมาณ 3 ชั่วโมงอยู่เด้ ฝนตอนนั้น โอ้ย จนขาแข็งหมดนะ คักกว่านั่งสมาธิพุ้น นั่งสมาธิเนี่ยมันก็บ่ปานใด มันหลับตา ลางเทื่อมันก็หลับแหน่ บ่หลับแหน่ มันก็ยังเคลิ้มไป ก็ยังคราวเดียว 3 ชั่วโมง แต่ว่านั่งแนวเนี่ย นั่งด้วยความทุกข์ มันได้เห็นทุกข์ สิไปไสก็ไปบ่ได้นะ ไปไสก็ไปบ่ได้ ก็นั่งอยู่หั่นแหละ ไต้เทียนก็บ่ได้ กลางคืนฝนมันตก มันลม ก็นั่งอยู่เนี่ย จองแนวนั้นนะ จองกลด เฮ็ดแนวนั้น ก็ม่วนเลยนะ อยู่แนวนั้น ม่วน หมายถึงว่าได้ผ่านไปแล้ว ก็คิดย้อนกลับไปเนี่ย ก็ โอ้ ก็ม่วนนะ ประทับใจ ม่วนแนวนั้น ม่วนแนวนั้น มันสิเป็นทางเดินไปสู่นะ การปฏิบัติธรรม ม่วนเนี่ย คันม่วนอยากเข้าห้าง อยากเข้ากรุงเทพฯ อยากเข้าไปเมือง อยากไปเดินห้าง อยากไปชมหั้นต่างๆ คันม่วนแนวนี้ เป็นพระนี่ เป็นทางเดินไปสู่ความเสื่อม แต่ว่าคันคิดม่วนไป การปฏิบัติธรรมแบบนี้ มันสิมีแต่ศรัทธา อยากปฏิบัติเพิ่มๆ ขึ้นไป นะ มันสิเป็นหนทางเดินไปสู่ความมั่นคงในธรรมะพระพุทธเจ้านะ นี่คือการอยู่นะ สมัยแต่เก่าแต่ก่อน เว้าหมายถึงว่าเกร็ดเล็กเกร็ดน้อยนะ การศึกษาประวัติครูบาอาจารย์เนี่ย มันก็เป็นแรงบันดาลใจ ข้อปฏิบัติที่เพิ่นเฮ็ดเพิ่นทำมา เฮาก็อยากเฮ็ดนำเพิ่นนะ เฮามีนิสัย มีศรัทธา อยากปฏิบัติละ มันก็เป็นทางเดิน ก็คือต้องเดินไปสู่จุดนี้อยู่แล้ว ต้องผ่าทุกข์ไป ต้องเดินผ่านทุกข์ไป คันผู้ใดย้านทุกข์ โอ้ย ทุกข์แนวนี้บ่เฮ็ดดอก เฮ็ดยากกว่านี้บ่เอาดอก ซี้นะ คันแนวนั้นบ่สามารถจะเห็นธรรมะนะ ต้องเดินเข้าไปรู้ทุกข์ ทุกข์แฮงปานใดคันบ่ตาย บ่สลบลง ต้องไปเบิ่ง เบิ่งจนกว่าจะพ้น จนกว่าจะเห็น จนกว่าจะเข้าใจนะ เป็นหนทางเดินไปสู่ธรรมะพระพุทธเจ้านะ เป็นหนทางเดียว สิไปคิดว่าบ่อยากทุกข์นี่ ในการปฏิบัติธรรม แต่ว่าอยากได้ธรรมะ แต่ว่าบ่อยากทุกข์นี่ เป็นไปบ่ได้ บ่มีนะ คนจะล่วงทุกข์ได้ก็เพราะความเพียร เพิ่นว่า อยู่ในธรรมะก็มีนะ เห็นบ่ อาตมาสวดเมื่อคืน พาเณรสวดอันบทธรรมปหัง เมื่อวานตอนเย็นนะ เป็นบทที่ว่า แม้เนื้อและเลือดในสรีระนี้จะเหือดแห้งไปก็ตามที ถ้ายังไม่บรรลุประโยชน์นั้นแล้ว จักหยุดความเพียรของบุรุษเป็นไม่มีนะ เพิ่นบอกธรรมะพุทธเจ้านะ แม้เนื้อและเลือดในสรีระนี้จะเหือดแห้งไปก็ตามทีนะ คือปฏิบัติความเพียร ปฏิบัติความเพียรนะ การเดินจงกรมบ้าง นั่งสมาธิบ้าง ปรารภความเพียรนะ คันเลือดและกับเนื้อในสรีระร่างกายนี่บ่เหือดแห้งนะ จะหยุดความเพียรของบุรุษเป็นบ่มีนะ ในส่วนนี้ นี่เป็นคำธรรมะพุทธเจ้าเพิ่นสอนนะ ผู้ที่จะได้บรรลุธรรมอันเลิศ โดยธรรมอันเร็ว เป็นไปไม่ได้เลยนะ ส่วนผู้ที่บรรลุธรรมเพราะการกระทำอันเลิศย่อมมีได้แลนะ การทำอันเลิศก็หมายถึงว่าการปฏิบัติปรารภความเพียรนะ เฮ็ดให้ยิ่งยวดนั่นนะ ได้รู้ธรรมเห็นธรรมย่อมมีได้แล เพิ่นว่านะ ในส่วนนั้น บทธรรมปหังนะ จั่งว่าบทตัวนี้เป็นบทที่สวดแล้วก็เฮ็ดให้เกิดความศรัทธานะ พระพุทธเจ้าพาเฮ็ด เหล่าครูบาอาจารย์พระอรหันต์ต่างๆ ที่เพิ่นพาเฮ็ดมานะ ล้วนแล้วแต่ต้องเดินไปสู่จุดนี้นะ จั่งว่าคู่มื้อนี่อาตมาเบิ่งไอ้พวกพระต่างๆ ที่เพิ่น เขาเจ้าว่าเขาเจ้าเป็นอรหันต์นะ มาคุยออกโทรศัพท์ต่างๆ โอ้ย มันคือสิง่ายกว่าครูบาอาจารย์แท้ แต่ว่านะ อาตมาก็ฟังอยู่ โอ้ย แต่มันแม่นอยู่บ่ คิดว่าซี้นะ แต่ว่าสิขอคิดซื่อๆ ดอกว่า คิดว่านะ บวชบ่กี่พรรษา พรรษาสองพรรษา ไปเว้าแต่โทรศัพท์นะ เว้าธรรมะบักสูงหนึ่งนะ ว่าเจ้าของบรรลุธรรมจั่งซั้นจั่งซี้นะ มันคือสิคักกว่าครูบาอาจารย์ว่าจั่งซี้นะ จั่งว่าฟังแล้วก็นะ เอาให้มันผ่านไปซะก่อนนะ ผู้ใดฟังเทศน์นั่นนะ อย่ากันฟ้าวไปว่าไปแม่นนะ อย่ากันฟ้าวไปว่าไปแม่นนะ ลางเทื่อเฮาสิถืกตั๋ว คู่มื้อนี่มันตั๋วออกโทรศัพท์โซเชียลต่างๆ มันมีมากนะ เขาหากินกับคนศรัทธา คนงมงายนะ อาศัยว่าเว้าซื่อๆ เว้าคือนะ เว้าคือวาทะโวหารดีนะ แต่ว่าบ่ได้ผ่านการปฏิบัติมานะ อาศัยว่าเคยมีความสามารถในการเว้าการจานะ โวหารเว้า ก็ไปอ่านเอามาเว้าต่างๆ จั่งซี้นะ แต่ว่าก็สามารถเฮ็ดให้คนนี่ คนเชื่อหลายคือกัน บ่ธรรมดาคือกันนะ ยอดเบิ่งนี่ โอ้ย เป็นจักเท่าใดหมื่นพู้นนะ บ่ธรรมดา จั่งว่า โอ้ ก็มันคู่มื้อมันก็เปลี่ยนไป สับสน แต่ว่าตามธรรมะครูบาอาจารย์เพิ่นบ่ได้ไปฮู้ธรรมเห็นธรรมง่ายปานนั้นนะ ไปอยู่ธรรมดา อยู่นอนกินนอนธรรมดานี่นะ บ่ได้ปฏิบัติอิหยัง แล้วก็ไปเว้าออกโทรศัพท์นี่ ออกให้คนฮู้ คนเว้าวาทะโวหารที่มันสวยหรูซี้นะ ก็สามารถบรรลุได้ ก็เกินไป ตัวนี้ จั่งว่าไปฟังอิหยัง อาตมาฟังกัน ไอ้โยมเพิ่นตักบาตร ทำบุญบ้าน ตักบาตรอยู่ในเมือง อาตมาเบิ่งเขาเจ้าเว้า นะ เว้านี่แหละ มันสิต่อเนื่องกับอันการที่คุมื้อเขาเจ้าอาศัยศาสนาในการหาประโยชน์ หากิน หารายได้ซะ โยมนิมนต์พระเก้ารูป โยมผู้หญิงลาวเว้านะ นิมนต์พระเก้ารูปไปตักบาตรอยู่ในเมือง บ้านเขาเจ้าอยู่ในเมืองกรุง ในตัวจังหวัดนี่แหละ นิมนต์พระเก้ารูปไปตักบาตรทำบุญถวายสังฆทาน บาดนี้ก็ต้องมีมรรคทายกนะ มรรคทายก แต่ละภาคนี่เอิ้นบ่คือกัน คันภาคเหนือนี่เพิ่นเอิ้นอีหยังดอก แต่ว่าฟังลาวเว้าอยู่ คันภาคเหนือเขาเอิ้นว่าพ่อหยัง พ่อรุ่นหยังสักอย่าง แต่ว่าเว้าโดยความก็คือทายกนั่นแหละ มรรคทายกพากล่าว พาทำพิธีนะ เขาเจ้าก็สิมีพ่วงไปนำ นิมนต์พระ เขาเจ้าก็สิมีมรรคทายกไปนำ ผู้รับงานจั่งซี้นะ ไปรับงาน ไปฮอดเขาเจ้าก็ฮอดก่อนที่จะถวาย ก่อนจะถวายทาน ถวายสังฆทานนี่ ถ้าพ่อทายกลาวก็ต้องเป็นผู้เจ้ากิจการก่อนเด้ เขาเจ้ามี คล้ายๆ กับว่าเป็นหน้าที่ เป็นช่องทางก็ได้ เอาซองมาให้ 12 ซอง พระเก้าองค์ พระเก้าองค์เอาซองมาให้เจ้าภาพ 12 ซอง ซองพระนี่เก้าซอง เฮาก็ฮู้จักอยู่ จตุปัจจัย บาดสิมีซองพระพุทธซองหนึ่ง ซองพระธรรมซองหนึ่ง แล้วก็อีกซองหนึ่ง ซองอีหยังเนาะ อาตมาลืมแล้วนะ ซองมรรคทายกติ เออ แม่น เออ แม่นอยู่ ซองมรรคทายก แล้วก็ซองพระพุทธ ซองพระธรรม เป็นสาม กับของพระนี่เก้า ก็เป็น 12 พอดีนะ เอามาใส่ ต้องใส่เด้นี่ เอาซอง เขาเอาซองมาให้พร้อมอย่างดี มรรคทายกนะ ให้ใส่ซองคือของพระนั่นแหละนะ ให้ใส่ซองคือพระนะ บาดนี้โยมผู้นั้นลาวก็ศึกษาเกี่ยวกับเรื่องพุทธศาสนามานี่ก็ดีพอสมควรนะ ก็ได้ศึกษามา เขาก็ฮู้จักอยู่ เอ๊ะ ปกติมันก็มีแต่ซองเนาะ เว้าเรื่องซอง เขาเจ้าก็ถวายเฉพาะพระก็ถวายเป็นผู้ละซอง ผู้ละซอง ผู้ละซองนะ ตามในเมืองเขาเจ้าก็มนต์พระ เขาเจ้าก็ถวายเป็นธรรมดาอยู่แล้วนะ องค์ละซอง องค์ละซอง อีกอันหนึ่งก็ให้ คันแม่นให้ก็ให้ทายก ก็ส่ำนั่น แม่นบ่ล่ะ ที่เพิ่มมาแล้วบ่เคยเห็นก็คือซองพระพุทธพระธรรมจั่งซี้นะ ซองพระพุทธพระธรรม ตอนนี้เว้าซองเด้ บ่ได้เว้าเรื่องอันผ้าเด้ เว้าซองก่อน เว้าซองนะ ใส่ซองต้องใส่หลายคือกันกับพระพุ้นเด้นะ ซองตัวนั้นนะ ลาวก็บ่ใส่ ลาวก็รู้สึกว่านิมนต์มา เขาเจ้าก็ปกติก็มีถวายสังฆทาน สังฆะนี่ก็แปลว่าสงฆ์ ถวายให้พระสงฆ์ ก็นิมนต์พระสงฆ์มานี่เก้ารูป ก็ถวายเฉพาะเก้าซอง แล้วก็ผู้พากล่าวนี่ก็มันอยากถวายนี่ก็เอาให้เฉพาะพ่อใหญ่ทายกจั่งซี้นะ พากล่าว แต่ว่าพ่อใหญ่ทายกมันเพิ่มมาอีกสอง ก็คือซองพระพุทธพระธรรมจั่งซี้นะ บาดเวลาแล้วถวายสังฆทานกล่าวแล้วนะ ทีแรกก็คือลาวบ่ใส่ บ่ใส่แล้วก็เขียนกันไว้นะ เฒ่านั้นลาวแนมตามแมบๆ อยู่ เฒ่าทายกนั่น บาดเวลาพระเมือนะ นิมนต์ เวลาแล้วงานลาวถวายของนะ ถวายกล่าวคำถวายแล้วก็ถวายพระสงฆ์แล้ว บาดแล้วพิธีแล้ว บาดนี้ พระก็เมือ บาดก็เหลือแต่ทายก เพิ่นบ่ทันได้เมือ เพิ่นก็บอกว่า เจ๊ ยังไม่ได้ใส่ซองพระพุทธพระธรรมนะ ต้องใส่มาเดี๋ยวนี้ ใส่มา ไปเคี่ยวเอาบาด แล้วก็ถามที่บาด เอ้า พระเมือแล้ว ซองพระพุทธพระธรรมสิไปอยู่ไสล่ะบาด ว่าซั่นนะ จั่งซี้นะ หมายถึงว่าซองพวดของพระพุทธพระธรรมนี่ คันใส่แล้วบาดนี่ มันสิไปตกอยู่กับไผล่ะ อยู่วัดอยู่บ่ พระมันก็เมือแล้วนะ ลาวก็ตอบบ่ได้ เฒ่าทายกมันเอื้อกเอื้อกเอื้อกอยู่นะ ลาวก็บอกว่าลาวบ่ใส่นะ ลาวสิถวายเป็นซองบำรุงวัดอยู่ต่างหาก ลาวสิถวายอยู่แล้วจั่งซี้นะ ถวายอยู่แล้ว แต่ว่าพระพุทธพระธรรมมาแต่ไสจั่งซี้นะ ทายกเป็นผู้จัดการมาให้นะ โดยความหมายก็คืออันมันสิเข้าพวดทายกกันนะ ทั้งสามนั่นนะ ความหมายนั่นนะ ขน้อยลาวสิเอา ลาวสิเอา แต่ว่าลาวมีวิธีการในการเขาเจ้าหาเว้าเอา แนวพระปกติเขาเจ้าก็ บ่ค่อยอยากเว้าปานใด แต่ว่ามันสิมีพวกที่เขารับงาน คือจั่งเป็นนายหน้าจั่งซี้นะ คือทายกหั้นนะ เขาก็คิดหาช่องทางที่จะเอา หาวิธีผลิตภูตมาเพิ่มมาจั่งซี้นะ จั่งว่าก็ โอ้ ก็เฮี้ยนไปนะ เฮี้ยนไปมา เขาเจ้าก็เบื่อหน่าย เบื่อหน่ายพระ เบื่อหน่ายพุทธศาสนา คือย้อนแนวนี้นะ มันเฮ็ดให้เขาเจ้าหากินเกี่ยวกับเรื่องของอัน เอาพุทธศาสนาพิธีรีตองไปหากินกับบุคคลผู้เขาศรัทธานะ เอาไปมามันก็ เขาเจ้าก็เบื่อหน่ายพระ พระเจ้าพระสงฆ์นะ มันก็เป็นไปแนวนี้นะ ย้อนเพราะว่าพุทธบริษัทของเฮานี่แหละ พุทธบริษัทสี่นี่แหละ เป็นผู้เฮ็ดให้เกิดความเสื่อมจั่งซี้นะ เสื่อมนะ แสวงหาประโยชน์จากนะ พวกสิ่งต่างๆ เหล่านี้นะ จักสิว่าจั่งใด ในเมืองเขาเจ้าก็เป็นแนวนั้นแหละ เฮาบ่อยู่ในเมืองเฮาก็บ่เห็น แต่ว่าหลายๆ อย่างมันสิมีนะ เขาเจ้าเฮ็ดนะ เฮ็ดหากินกัน กับอันหนึ่ง เขาเจ้าใส่ซองน้อย เปิดเบิ่ง ก็ฮ้ายเขาเจ้าจั่งซี้นะ ก็เลยเฮ็ดให้มันเสียหายหลายๆ อย่าง มันภาพกับมือมันออกมาหลายอย่างแฮงนะ เกี่ยวกับเรื่องวงการพุทธศาสนานี่นะ ของพระสงฆ์นี่ มันก็ย้อนเพราะว่าเฮาบ่ได้ฝึกหัด บ่ได้ศึกษาธรรมวินัยน่ะนะ ไปบวชต้องการที่จะหวังเงิน หวังเอกลาภ มันก็เลยเฮ็ดให้มันศาสนานี่ก็เสื่อมไปนำนะ คนมองศาสนาเสื่อม แต่ว่าความจริงพุทธศาสนาบ่ได้เสื่อม แต่ว่าคนนั่นเสื่อมนะ คนนั่นบ่อยากปฏิบัติ แสวงหาประโยชน์จากผ้าเหลือง จากพุทธศาสนานะ มันก็เลยเป็นแนวนี้นะ เป็นแนวนี้ แต่ว่าเฮาต้องมองให้มันกว้างๆ อย่าไปมองใส่ตัวบุคคลนะ ให้เบิ่งภาพรวมของพระรัตนตรัยนะ พระพุทธนี่เพิ่นบริสุทธิ์อยู่แล้วนะ เพิ่นตรัสรู้ พระธรรม ธรรมของพระพุทธเจ้านี่ดีอยู่แล้ว คันเอามาปฏิบัติ พระสงฆ์ผู้ปฏิบัติดีปฏิบัติชอบนี่ก็น่ากราบน่าไหว้อยู่แล้ว แต่ว่าส่วนที่บ่เฮ็ดตามธรรมะพุทธเจ้าก็คือบ่น่ากราบ บ่น่ากราบน่าไหว้นี่ก็แยกต่างหากจั่งซี้นะ อย่าไปรวมเหมาเบิด เห็นพระเฮ็ดบ่ดีแล้วบาดนี้ก็ไปเหมาว่า โอ้ย คุมื้อนี้เซาเข้าวัดละ เซาทำบุญกับพระละนะ ไปมองแนวนี้ก็เป็นการตัดรอนจนเกินไปนะ หมายถึงว่าเฮามองนะ มองมุมให้มีความแยกแยะนะ ส่ำกับตำรวจ ตำรวจบ่ดีนะ ตำรวจบ่ดี ซังตำรวจจั่งซี้ สุดท้ายแล้วบาดนี้ก็เวลาเกิดเรื่องเกิดราวมาเนี่ยก็ไปเพิ่งตำรวจคือเก่า แล้วก็ไปแจ้งความคือเก่านะ ต้องมองให้มันมุมที่มันกว้างๆ นะ แยกแยะเป็นตัวตนบุคคลจั่งซี้นะ จั่งค่อยสิบ่เสียประโยชน์กับเจ้าของ คันว่าตำรวจบ่ดีจั่งซี้นะ ก็อย่าสิไปแจ้งความ อย่าไปขอซ่อยเขาเจ้า เวลาเฮาเกิดความประสบภัยต่างๆ สุดท้ายแล้วเวลามันเกิดอันนี้มานี่นะ เฮาก็ต้องได้ไปแจ้งความคือเก่า นั่นเทื่อเขาเจ้ามาซ่อยเฮาก็มีจั่งซี้นะ นั่นมันก็ต้องแยกแยะเป็นตัวบุคคล เห็นตำรวจบ่ดีก็ไปว่าเหมาเบิดทั้งองค์กรเลย มันก็บ่ได้ บ่ถืก พระคือกันนะ ต้องแยกแยะออกไป ผู้ที่เขาเจ้าเฮ็ดบ่ดีก็แยกออกไป เป็นคนธรรมดา คนผู้ที่เขาเจ้าปฏิบัติบ่ดี เขาบ่เฮ็ดตามธรรมพุทธเจ้านะ เฮาก็บ่กราบบ่ไหว้ ก็บ่เป็นหยัง พวกประเภทนั้นนะ คือผู้ที่เขาเจ้าบ่เฮ็ดตามธรรมแล้วก็วินัยนะ เฮาก็เลือกเฟ้นเอา ผู้ปฏิบัติดีก็มีอยู่นะ ปฏิบัติดีปฏิบัติชอบ หรือแม้แต่ผู้ปฏิบัติดีปฏิบัติชอบเหลือน้อย เฮาก็กราบระลึกถึงคุณของพระพุทธเจ้า แล้วก็คุณของพระธรรมคำสอนนี่นะ แล้วก็คุณของพระอริยสงฆ์จั่งซี้ก็ได้นะ เฮาก็สามารถจะได้ประโยชน์จากพุทธศาสนานี่อยู่จั่งซี้นะ อย่าไปมองหันหลังให้แก่วัดแก่วาเลยนะ เพราะว่าการอุบัติเกิดขึ้นของพุทธศาสนานี่บ่แม่นเรื่องที่มีบ่อย นานๆ ทีเทื่อจะเกิดขึ้นมา เทื่อจะเกิดพุทธเจ้าเกิดมาแต่ละองค์แต่ละคนนี่นะ เกิดมาแล้วก็มาตรัสรู้ แล้วเอาธรรมะที่เพิ่นได้ตรัสรู้มาบอกสอนแก่คนทั้งหลาย ก็เกิดประสงค์ขึ้นมานะ ในส่วนนี่ บ้านผู้ใดเขามาปฏิบัติตามมาทำบุญนะ ในพุทธศาสนานี่มันสิเป็นประโยชน์มากนะ เพราะมันเป็นธรรมะที่สามารถซ่อยคนให้พ้นจากทุกข์ได้จริงนะ ธรรมะพุทธเจ้านี่นะ ศาสนาอื่นนอกจากนี้บ่มีที่สอนให้คนพ้นทุกข์ได้นะ สอนให้คนพ้นทุกข์ได้บ่มี ไปอ้อนวอนเอาบ่ได้ อ้อนวอนซื่อๆ บ่เฮ็ดเอานี่บ่ได้นะ ต้องเฮ็ดปฏิบัติลงมือเอง ศาสนาพุทธเฮาเป็นเรื่องของศาสนาที่ มีเหตุมีผลนะ บ่ได้ไปอ้อนวอนไปขอเอานะ โดยที่บ่มีเหตุมีผลนะ แต่ว่าเฮาก็ศึกษา เฮาก็กราบไหว้คุณของพุทธ พระธรรม พระสงฆ์จั่งซี้นะ ส่วนบุคคลที่บ่ปฏิบัตินะ เฮาก็แยกในส่วนหนึ่งนะ เฮาก็หลีกหลบเอานะ ในส่วนนะ รู้จักเอา ในส่วนเฮาก็สิจะได้ประโยชน์จากพุทธศาสนา บ่เสื่อมนะ บ่เสียหายในการเกิดขึ้นมา ความหมายนี่นะ บัดนี้เว้าไปถึง อาตมาก็เคยเว้าอยู่เกี่ยวกับเรื่องที่ว่านะ ที่ว่าทายกนี่ไปรับเงิน บ่ว่าอยู่ไสก็ซ่าง บ้านตัวนี้ อยู่บ้านนอกก็ซ่าง อยู่ในเมืองก็ซ่าง เป็นทายก อยู่วัดก็ดี วัดป่าวัดบ้านก็ซ่าง ก็ทายกนี่ไปรับเงิน รับค่าคาย ค่าคายในการที่จะไปประกอบพิธีนะ ไปพาเขาเจ้าว่า อิมานิ มะยัง ภันเต จั่งซี้นะ หรือบ่ก็ไปพากล่าวคำถวายทาน ไปอาราธนาศีลจั่งซี้นะ ไปโจมปากมอบมอบอยู่หั่นก็คือนะ มันก็ไปเอาซองเขาเจ้านะ พวกหมู่นั้นบ่ได้บุญ พวกเป็นทายกแนวนั้นนะ ส่ำกับอาชีพหนึ่งรับจ้าง ไปรับจ้างก็ได้เงินเป็นค่าตอบแทน แต่ว่าบ่ได้บุญอานิสงส์อิหยัง บุญบ่เกิด เพราะว่าผลตอบแทนจากการไปพากล่าวพาว่านั่น ก็ได้เป็นเงินตอบแทนนะ เป็นเงินตอบแทน ในส่วน จั่งว่าบ่ได้บุญ แต่ว่าก็เฮ็ดด้วยความที่จะเสียสละ ว่าเพิ่นเขาเจ้าว่าบ่ได้ กล่าวบ่ได้ เจ้าของศึกษามาแล้วก็ไปพากล่าวพาว่า บ่ได้รับค่าคาย นั่นจั่งว่าสิได้บุญนะ เป็นการเสียสละแล้วก็เฮ็ดเพื่อว่าเอาบุญนะ คันเว้าแนวนี้ปั๊บบาดนี้ เอ้า คันพระคือจั่งรับซองอยู่ พระก็สิบ่ได้บุญติบาดจั่งซี้นะ มันก็ต่างกันอีกบาดนี้นะ พระนี่ก็หมายถึงว่าเป็นเนื้อนาบุญ คันพระบ่รับนะ คันพระบ่รับบาดก็เป็นการบ่สงเคราะห์ญาติโยม อานิสงส์จากการที่เขาสิถวายทานนี่ก็บ่เกิดขึ้นนะ เพราะว่าพระนี่ไปปฏิบัติตน ให้เป็นเนื้อนาบุญของญาติของโยมนะ ก่อนที่จะเป็นเนื้อนาบุญของญาติของโยมเนี่ย ก็คือต้องปฏิบัติเจ้าของนี่ ออกบวชซะก่อน แล้วก็มีศีลก่อน ประพฤติศีล 227 ข้อนี่ ก็ควรค่าแก่การเป็นรับของไทยทานญาติโยมบาดนะ มันสิต่างกันเด้ คันโยมเป็นทายกนี่ ไปรับนี่ เฮาบ่ได้มีศีลมีธรรมอีหยังนะ เฮาก็ทำท่าไปบอกมอบมอบซื่อๆน่ะ แล้วจากนั้นก็ไปกินเหล้าเมายา ก็ไปใช้ชีวิตอยู่คือโยมนะ คุณบ่มีนะ ไปรับของเขาเจ้าเนี่ยนะ บ่ได้บุญอีหยังนะ ไปพากล่าวก็ซ่าง แต่ว่าก็บ่ได้บุญนะ ได้ค่าตอบแทนน่ะ ชดเชยไปแล้ว คันเฮ็ดโดยที่บ่เอาค่าตอบแทนน่ะ จั่งว่าสิได้บุญ เป็นเครื่องตอบแทน เว้าก็มาสู่พระบาด พระคือปฏิบัติตนเป็นภาชนะรองรับของให้ทานนะ ในส่วนนั้น จั่งค่อยควรรับ เพราะว่าอาตมาเว้าทีแรกหมายถึงว่าการทายกรับบ่ได้ พระทายกรับบ่ได้บุญ พระรับก็สิบ่ได้บุญคือกันจั่งซี้นะ มาเว้าสวนทางกันแนวนี้นะ มันก็ต่างกันที่ว่าผู้หนึ่งออกบวชนะ ปฏิบัตินะ รักษาศีลเป็นพื้นฐาน ก็มีคุณธรรมนำแห่งดีทวีคูณขึ้นไปนะ โยมเขาเจ้าให้ทาน การให้ทานจะสำเร็จประโยชน์ได้ ต้องมีผู้รับ ไปให้ทานกับต้นไม้ต้นไหลที่นะ เห็นบ่แม่แอม มันก็บ่ได้อีก มันบ่ครบนะ การให้ทานต้องมีคนรับ ก็สมมุติว่าเอาพระนี่นะ ผู้ที่ปฏิบัติตนออกบวชแล้วมีศีลนะ เป็นผู้รับทานนะ อานิสงส์ก็เกิดขึ้นมาบาดนี้ โยมก็สิได้บุญ คันไปให้ทานกับต้นไม้ต้นไหล บ่มีพระเจ้าพระสงฆ์บาดนี้ บุญก็บ่เกิดขึ้น ส่ำว่าไปวางให้หมากิน มดกิน ให้ผีกิน ให้เปรตกินซื่อๆนะ บุญบ่เกิดขึ้นแก่เจ้าของผู้ให้นะ มันก็เป็นแนวนี้นะ จั่งว่าการให้ทานแก่พระสงฆ์บาดนี้ เพิ่นเอาไปแล้วบาด เพิ่นก็เอาไปใช้ในกิจของการเป็นอยู่ เพื่อครองเพศของความเป็นพระ ต้องอาศัยปัจจัย แล้วก็อาศัยเครื่องใช้ไม้สอยในการเป็นอยู่ จั่งค่อยสิสามารถจะครองตนอยู่ได้ เป็นพระได้นะ พอได้อยู่สร้างประโยชน์ รักษาพุทธศาสนานะ เผยแผ่พุทธศาสนาตามกำลังจั่งซี้นะ ต้องอาศัยปัจจัยต่างๆ ช่วยอำนวยความสะดวก อย่างน้อยๆ คือต้องอาศัยข้าวน้ำ กิน ดื่ม จั่งค่อยได้สามารถมีชีวิตอยู่ได้ สืบต่อไปได้ ยุงกัดนะ เพิ่นก็มีปัจจัย เพิ่นก็ไปซื้อ ให้โยมไปซื้อยากันยุงมา พอได้ทากันยุงนะ พอได้ปฏิบัติธรรม มันก็เป็นไปเพื่อความบำบัดสัมผัสอันเกิดจากเหลือบยุงลมแดด เพื่อเป็นการปฏิบัติธรรมนะ มันก็เป็นต้องอาศัยเครื่องปัจจัย สิ่งของปัจจัยไม้สอยต่างๆ ในการอำนวยความสะดวกในการปฏิบัติธรรมนะ มันก็เลยเป็นลักษณะที่ว่าควรแก่การรับของไทยทาน สำหรับผู้ที่มีศีลเด้นะ คันคือวัดป่าเนี่ย คือวัดป่าของอันที่เฮาบ่เอาเงินไปเป็นของส่วนตัว โยมให้ทานมานะ ไปตักบาตรอยู่หั่น ทุกหม่องไปงานศพก็ดีนะ ก็บ่ได้เอาไว้เป็นของเจ้าของ ไปซื้อปูน ซื้อของเฮ็ดก่อสร้าง ต่อเติมหม่องต่างๆ ซ่อมกุฏิต่างๆ นี่ มันก็เป็นการได้ประโยชน์ เอาปัจจัยที่ญาติโยมนั่นให้ทานมานะ แม้นสิให้ส่วนตัวก็ซ่าง แต่ว่าเพิ่นก็บ่ได้ลักเก็บไว้เป็นของเจ้าของ เพิ่นก็เอามาใช้ในการสร้างวัด บำรุงเสนาสนะ นี่อานิสงส์แห่งควรค่าแก่การให้นะ ควรค่าแก่การให้ทาน อานิสงส์จากการที่เฮาให้มันสิผลิตผลออกไปมากมายมหาศาลนะ ในส่วนนี้ เว้าหมายถึงว่าสายของวัดป่าเฮานะ สิบ่ได้เก็บเงินไว้เป็นของเจ้าของ เอาเข้าสงฆ์นะ เงินมาก็บ่ได้เอาไว้ส่วนโต ก็ไปซื้อปูน เฮ็ดสารพัดอย่าง ความหมายจั่งซี้นะ เข้าใจโลดจั่งซี้นั่นนะ อานิสงส์มันก็เกิดขึ้นนะ ในส่วนนี้นะ จั่งว่าเขาเจ้าสิมีข้อแตกต่างเปรียบเทียบ เขาเจ้าสิว่า พระวัดป่านี่เอาเงินมาแต่ไส ไปขายยาบ้าบ่ มันคือมีเงินสร้าง มันจะไปอยู่ได้จักปี ปี 2 ปี นั่นน่ะ ต้นนี้มันสิเป็นคำกล่าวเดียว แต่มันพ้อประจำ แต่ละหม่องแต่ละบ่อนนี่ ทางสายปกครองเขาเจ้า หรือแม้แต่ของทางโยมเขาเจ้า เขาบ่เคยเห็น เขาบ่เข้าใจ เพราะว่าเขาเจ้ามีเงิน ถือเงินถือทอง เก็บไว้เป็นของส่วนตัว ไปกิจนิมนต์ต่างๆ ก็เอาเก็บเข้าเป็นของเจ้าของ คันบ่แม่นเงินวัดเงินส่วนกลางนี่ สิบ่กล้าเอาไปเฮ็ดสร้างกุฏิ เอาไปสร้าง แม้แต่เสียค่าไฟก็บ่กล้าไปเสียนะ เขาเจ้าก็เลยคิดบ่ถึงในส่วนนี้นะ บ่เข้าใจในส่วนนี้ เขาเจ้าก็เลยมีการติกันว่า กฐินพระวัดป่าไปอยู่นะ คือจั่งบ่ได้มีอิหยัง บ่ได้มีบุญมีงานอิหยัง เอาเงินไสไปสร้าง จั่งซี้นะ เพิ่นสิมีความคิดแนวนี้ มีความเห็นแนวนี้นะ แต่มาพ้อบ่อยนะ พ้อบ่อย เขาเจ้าบ่ฮู้จักนะ ความหมายก็คือว่าเพิ่นบ่ได้เก็บเงินไว้เป็นของส่วนตัวนะ เงินทำบุญมาทุกครั้งทุกอันนี้มา เพิ่นก็เอาไปก่อสร้างเบิดจั่งซี้นะ เอาไปก่อสร้าง มันก็เลยคือมันไวหั้นนะ คือมันเร็วเกินมันไว ความหมายจั่งซี้นะ เพราะเพิ่นเอาเก็บไว้เป็นผู้เจ้าของ บ่กล้าเอาไปใช้จ่ายส่วนรวมจั่งซี้นะ มันเลยมีความแตกต่างกัน ตัวนี้ เคยได้ยินอยู่บ่แม่แอม เข้าๆ อยู่บ่ บ่ได้บวชคือว่าล่ะเนาะ บ่ได้บวช บ่ได้เห็นนะ แต่มาเป็นพระนี่ อยู่หลายหม่องหลายบ่อนก็พ้อเรื่อย เขาเจ้าสิว่าแนวนี้นะ เขาสิสงสัย เอาเงินมาแต่ไส เอาไปสร้างไปเฮ็ดนะ ไปสร้างไปเฮ็ด ส่ำอยู่นี่ติล่ะ เอาง่ายๆ อยู่นี่นะ ส่ำเฮาอยู่นี่ล่ะนะ บุญอันใดก็บ่มีนะ รายได้เฮาก็เห็นอยู่นะ บุญอันใดก็บ่มีนะ เมื่อแต่มีกฐินว่าหั่นได้เงินแสนกว่าบาทนะ เพิ่นเอาเงินไสมาเฮ็ดมาสร้าง เขาเจ้าก็ว่าคือกันเด้นะ เพิ่นเอาเงินมาแต่ไส ไปขายยาบ้าบ่ จั่งซี้นะ สงสัยนะ สงสัย สิเอาเงินมาแต่ไส อาตมาบ่ได้ไปขายยาบ้าเด้ บ่ได้ไปขายยาบ้า ยางก็บ่ให้กรีดนะ บ่มีหยัง ก็อาศัยปัจจัยจากญาติโยมนั่นละ ให้ทานมา อาตมาก็ไปกิจนิมนต์หั่นบ่นี่ เขาเจ้าถวายมา 100 200 1,000 จั่งซี้ อาตมาก็บ่ได้เก็บเอามาใช้ทั่วทีปนะ เอามาก็ไปซื้อปูนซื้อเหล็กทุกอย่าง เอามาคอยเติมเข้า คอยเสริมเข้า เคยเห็นอยู่บ่ ปวกมันเฮ็ดฮัง มดมันเฮ็ดฮังนะ บ่ได้จับจ่ายใช้สอยไปใช้ ถิ่มไปทั่วทีป บ่ได้ไปเก็บสะสมไว้นะ เอามาสร้างส่วนรวมเบิด มันก็คือมันเกิดขึ้นไวจั่งซี้นะ คันเฮาไปมองถึงว่าบุญเพิ่นคือบ่มี เพิ่นคือจั่งบ่มีบุญมาแต่ไสนะ ผ้าป่าก็คือจั่งบ่มีจั่งซี้นะ นะ คือบ่มีนะ เขาเจ้าก็อ่านเห็นอ่านพ้อนะ ว่ามันบ่มี แต่ว่าเพิ่นเอาเงินมาใช้ไปสร้างซี้นะ เขาเจ้าก็สงสัยนะ นี่แหละเหตุผลก็เป็นจั่งซี้ ปกติสายวัดป่านี่นะ ผู้ปฏิบัตินี่ มันสิเป็นแนวนี้ ที่ไปที่มานะ คือจั่งรวย แต่ว่าบ่แม่น เพิ่นบ่ได้เอาไปใช้จ่ายสุรุ่ยสุร่ายนะ เอามาก็เอามาใช้ที่มันเป็นประโยชน์ คำนวณ คิดซะก่อน ก่อนจะใช้จ่ายนะ อันใดสิเป็นประโยชน์ มันก็เอาไปเฮ็ด เอาไปใช้ เอาไปสร้างขึ้นมา ให้ญาติโยม ให้พระอยู่จั่งซี้นะ มันก็เลยเกิดประโยชน์ขึ้นมา เหตุผล มื้อใดมื้อก่อนๆ นี่ ถามมันลูกชายยายอ่อน ที่ลาวเป็นเจ้าอาวาสวัดแก้งเรืองเก่า ผู้ไปสร้าง ไปก่อตั้งเริ่มต้น เปรียบอาตมาช่วงอาตมาบวชพู้นแหละ ตอนบวชลาวบ่ทันสึก คุมื้อลาวสึกแล้ว ลาวบวชได้ประมาณ 12 พรรษานี่ลาวก็สึก อาตมาบวชตอนนั้นทันลาวอยู่ ตอนนั้น เว้าหมายถึงว่าวัดป่าแก้งเรือง สมัยแต่เริ่มต้นนะ ทิดป๋องนี่ลาวก็บวชสายวัดป่าค้อ ลาวก็ปฏิบัติ ช่วงลาวมีศรัทธาบ่ทันสึก ก็ปฏิบัติดีอยู่ ปฏิบัติชอบอยู่ บาดนี้ก็เดินธุดงค์ไป ไปบาดก็เขาเจ้านิมนต์พักอยู่อันป่าช้าอยู่บ้านแก้งเรือง แต่กี้มันบ่ทันเป็นวัด มันเป็นป่าช้า ป่าชุมชน มีชาวบ้านเขาเจ้านิมนต์เข้าไปพักอยู่ ปักกลดอยู่ พอได้ทำบุญ อยู่ไปอยู่มาบาดนี้ ก็นิมนต์บอกว่าให้อยู่อาจารย์ อย่าไป พอได้ตั้งวัดป่า เพิ่นว่าซี้นะ พวกผู้เพิ่นศรัทธาวัดสายป่านั่นนะ ก็นิมนต์อาจารย์ป๋อง ทิดป๋องอยู่ ลาวไปตอนนั้นก็อยู่ประมาณสององค์สามองค์ ไปอยู่นำกัน ก็อยู่ให้เขาเจ้า เขาเจ้ามนต์ อยู่ไปอยู่มาบาดนี้ ก็เฮ็ดกุฏิเฮ็ดตูบเนี่ยขึ้นมา ค่อยขึ้นมา เอาไปมาก็เฮ็ดป้ายวัด ป้ายวัดอยู่หม่องคอสะพาน ข้ามสะพานไปเนี่ย ผู้ใดเคยไปบ้านแก้งเรืองสิเห็น วัดป่าแก้งเรือง ข้ามสะพานนั่นปูนไปน่ะ เฮ็ดป้ายวัดแล้วบาดนี้ มันเริ่มแต่ทีแรกพู้นนะ โยมเขาเจ้าพวกสายอีกทั้งนั้น ทั้งสายอันนั่นนะ สายที่เขาบ่มักวัดป่า เขาเจ้าก็ต่อต้านบาด ความหมายมันน่ะนะ ต่อต้าน สิไล่หนีบาด ต่อต้าน สิไล่หนี หาวิธี พวกผู้ใหญ่ ผู้หลักผู้ใหญ่เขาเจ้า ผู้นำชุมชน ทั้งฝ่ายพระนำนะ ทั้งฝ่ายปกครอง เขาเจ้าก็สิไล่หาวิธีในการไล่นะ ไล่นะ พวกนิมนต์อยู่กับพวกชาวบ้านคือกัน พวกชาวบ้าน พวกกันที่เขาเจ้าอยากให้มีวัดป่านะ เขาเจ้าก็มนต์อยู่ แต่มันเป็นพื้นที่ป่า ป่าช้านะ ก็ขัดกันเรื่อยๆ มา บาดนี้ช่วงตอนที่เพิ่นเฮ็ดป้ายวัด วัดป่าแก้งเรืองเจริญธรรม อยู่หม่องคอสะพานสมัยแต่กี้นะ ไปตั้ง ว่าแต่ไปตั้งป้าย เฮ็ดเป็นป้ายวัด ญาติโยมแล้วก็ทั้งพระนั่นแหละ เพิ่นก็ในเมื่อมาอยู่แล้วก็เฮ็ดป้ายจักหน่อย ไปตั้งไว้อยู่ข้างทางลาดยาง หาแม่นเวลาคนไปคนมาพอได้เห็นทางเข้าจั่งซี้นะ ก็เอาไปตั้งไปเฮ็ดไว้ ก็เอาเสาตั้งสองเสานั่นแหละ ก็เอาป้ายไม้เฮ็ดเป็นนั่นนะ เฮ็ดเป็นป้ายไม้ แต่ว่าป้ายของเก่าอาตมาบ่เห็นดอก อาตมาเห็นแต่ป้ายไม้ บาดนี้พวกผู้นำชุมชนเพิ่นก็ไปบอก ไปหาลูกน้อง ใส่คนประมาณ 17 18 ปี เด็กน้อยวัยรุ่นนะ ผู้นำเพิ่นประมาณสองสามคน พวกฝ่ายพวกอันนี้เขาเจ้านั่นแหละนะ ปกติเขาเจ้าก็บ่มักอยู่แล้ววัดป่า เขาเจ้าก็ไปใส่ เพิ่นบ่กล้าเฮ็ดน่ะนะ เพิ่นมีตำแหน่งนะ บ่กล้าสิไปพังป้าย ความหมายนี่นะ เว้าซื่อๆ นี่แหละ สิไปพังป้าย หาวิธีในการพังป้าย ทำลายป้าย เขาไปฝังไว้ ผู้สิพัง ผู้ทำลายก็มี เพิ่นบ่กล้าเฮ็ด เพิ่นก็ไปใส่เด็กน้อย ใส่โดยอิหยังก็บ่จัก จ้างก็บ่จัก คือบ่จัก เด็กน้อยวัยรุ่นนะ มันกำลังฮึกๆ เหิมๆ เนี่ย 17 18 ปี ไปใส่เด็กน้อย ประมาณสามคน สี่คน สี่คน ไปทำลายป้าย ไปพัง ไปทุบ ไปทำลายนะ ก็ไปพัง ไปพังกลางคืนนะ ถืกใส่ไปพัง เอาไปมาบาดนี้ ยามมื้อเช้าเพิ่นไปบิณฑบาต ทิดป๋องก็เห็นนั่นป้ายถืกพัง ก็ถามผู้ใดได้มาพัง ก็บ่มีไผฮู้จักนะ บ่ฮู้จัก เอาไปมาผ่านประมาณสองมื้อ สองมื้อกว่าๆ นะ ค่อยตายไป ตายไป ตายไป แต่ว่าเว้าโดยรวมมันตายเจ็ดคนพุ้นเด้ เคสนี่แหละ ตายทั้งผู้อันนี้ แต่ว่าโดยเหตุใดก็บ่จัก แต่ว่าหมายถึงว่าเว้าให้ฟังนะ ว่าหมายถึงว่าห่างจากหั่นประมาณสามมื้อนะ หลังจากพังป้ายมา ทีแรกก็เด็กน้อยตายก่อน พวกไปพังตาย ลางเทื่อก็ถืก คอหักตาย ด้วยเหตุใดก็บ่จักนะ แต่ว่าตาย คอหัก แล้วก็นอนตายก็มี อุบัติเหตุตายก็มี ตายเด็กน้อยก็ตายผู้นำพร้อม ผู้นำก็ตาย ผู้นำก็ตายเบิดอีหลีเด้นะ โดยรวมนะคือภายในเดือนเดียวนั่น เจ็ดศพ ต่อกันเลย เรียงๆ กันไปเลยนะ พวกไปพังป้ายนั่นน่ะ พวกพังป้ายนะ เพราะว่ามันมาสืบรู้นำก้นน่ะนะ ว่าผู้ใดเป็นผู้ใดมา มันมีพวกที่มายอม มาขอขมา ถือขันมา สั่นงกๆ มา ย้านเป็นรายต่อไป มาขอขมา มาเว้าสู่ฟัง จั่งค่อยฮู้จักนะ ว่าพวกที่ตายนี่มีสาเหตุมาจากไสนะ เดือนเดียวนั่นตายเจ็ดคน เขาเจ้าว่าลาวเป็นปอบบาดนี้ เขาเจ้าว่าจันป๋อง อันพระวัดป่าน่ะเป็นปอบ เพิ่นว่านะ เป็นปอบ ซ่ากันบาดนะ เพราะว่าปกติเฮาก็คิดว่า คนตายโดยที่บ่มีสาเหตุนั่น เขาเจ้าต้องหาเหตุ คิดว่าโยนความผิดให้ผู้ใดผู้หนึ่งนะ ที่น่าสงสัย กินคนจั่งซี้นะ แม่นบ่แม่แอม เขาเจ้าสิคิดว่าเห็นผู้ใดสงสัย เขาเจ้าสิไปโยนใส่กัน ใส่ผู้นั้นนะ เฮ็ดให้ผู้นี้ตายจั่งซี้นะ เป็นปอบจั่งซี้นะ เขาก็ว่าทิดป๋องเป็นปอบบาดนี้ ว่าพรานเป็นปอบนะ ไปหากิน ไปฆ่าเขาเจ้า ไปฆ่าเขาเจ้า พวกเนี่ยไปพังป้าย เขาเจ้าฮู้จักอยู่บาดนะ พวกฝ่ายที่เขาเจ้าบ่มัก เขาเจ้าฮู้จักอยู่นะ อาตมาคุยกัน มื้อก่อนนี่ อาตมาโทรคุยกัน อาตมาพ้อลาวตอนอาตมาไปงานศพยายอ่อนว่าหั่นนี่ละ อาตมาจำได้ว่าสมัยครั้งตอนอาตมาบวชพรรษาแรกนั่น ลาวขึ้นเทศน์อยู่วัดแปดอุ้ม อาตมาฟังอยู่ ตอนนั้นมันกำลังดัง เรื่องนี้มันกำลังดัง อาตมาก็ฟังอยู่ โอ้ ก็น่าสนใจ น่าสนใจ น่าฟังซะ น่าตื่นเต้น น่าสนใจนะ คนตายจากผู้ที่ประทุษร้ายวัด ประทุษร้ายผู้ที่ปฏิบัติถูกอยู่นี่นะ มันสิมีผลย้อนกลับคืนนะ บางเคสมันถึงกับตาย ตายแบบบ่ต้องไปถ่าไปชาติหน้านะ เพียงแค่ในรอบแค่ 3 วันเท่านั้น แล้วก็ในเดือนหนึ่งเนี่ย ตายเบิดเจ็ดคน เขาเจ้าไปยอนไปยอมไปขอขมาเนี่ย พวกขาหักขาอันเป็นง่อยไปก็มี ไปขอไปยอมนะ แต่ว่าที่ตายเนี่ยคือเจ็ดศพนะ เจ็ดศพ พวกผู้นำประมาณสาม ไอ้เด็กน้อยเนี่ยสี่นี่นะ อาตมาคุยกันกับลาวอยู่ สี่กับสามเป็นเจ็ดพอดี ต่อไปต่อมาจะค่อยย้าน พวกที่คิดว่าที่จะเป็นไรไปประทุษร้ายบาดจะค่อยพากันนั่นค่อยๆ ลดลงนะ จะค่อยเกิดขึ้นมาเป็นวัดป่าแก้งเรืองขึ้นมา ก็เพื่อนเองนะ หม่องอยู่น่ะมันสิส่งไปแต่เขตอยู่ดอก มันเป็นห้วยแหม เป็นป่าช้าด้วย ป่าช้าสิงออยู่ระหว่างเลาะริมของห้วยอัน ห้วยอีหยังนอ สะพานน่ะเนาะ ห้วยน้ำอีหยังนอ เขาเอิ้นห้วยหยัง ห้วยที่มันไหลอัน ลำโดม อิหยังสักอย่างนี่แหละ นั่นแหละ ห้วย ป้ารุ่นเคยไปบ่ วัดแก้งเรือง ห้วยอีหยังดอก ห้วยที่มันเป็นสะพานปูนข้ามก่อนที่จะเข้าไปฮอดบ้านแก้งเรืองเลยนะ มันสิมีสะพานอยู่หั่น นั่นละห้วยนั่นละ ห้วยนั่นละ ห้วยมันสิเกี่ยวไปหาวัด ขอบวัดและขอบผีป่าช้าอยู่ เขาเจ้า นี่นะ เขาเจ้าแพงผีป่าช้า เขาเจ้าบ่มักวัดป่านะ สมัยแต่เก่า คุมื้อคือกันก็มีคือกันนะ เขาเจ้าก็ต่อต้าน เขาเจ้าก็หาวิธีต่อต้าน แต่ว่าให้เข้าใจว่า ผู้ใดที่เฮ็ดถูกตามธรรมะพุทธเจ้า ผู้นั้นสิมีชัยนะ ให้เข้าใจโลดว่าพระและก็พุทธศาสนาบ่ให้ไปเบียดเบียนกัน คันผู้ใดคิดว่าสิไปเบียดเบียนผู้อื่น ไปประทุษร้าย ไปทำลาย จิตแนวนั้นเป็นจิตใจที่เป็นบาป จิตใจที่ต่ำ จิตใจแนวนั้นไปเกิดกับพระก็ดี เกิดกับโยมก็ซ่าง ผู้นั้นสิเสียเปรียบ แต่ว่าคันผู้ใดที่อยู่ในทรงลักษณะที่ว่าบ่คิดจะเบียดเบียนผู้ใด อยู่ปฏิบัติตามธรรมพุทธเจ้าอยู่ ปฏิบัติภาวนา นั่งสมาธิ สวดมนต์ทำวัตร แล้วก็ปฏิบัติอยู่ของเจ้าของอยู่นี่นะ บ่ได้คิดว่าจะเบียดเบียนประทุษร้ายนี่ ผู้นี้สิมีเป็นต่อ เอิ้นเป็นต่อซะ แต้มต่อนะ แต้มต่อ คันมีคุณธรรมด้วยนะ แฮ่งสิคักนะ จั่งที่อาตมาเว้าให้ฟังนี่นะ นะ มันสิเป็นลักษณะที่ว่า ถ่มน้ำลายขึ้นไปเทิงฟ้า มันสิตกหดผู้ที่ถ่มขึ้นไปนะ กลับลงมาสู่ผู้ที่ถ่มขึ้นไป มันสิเป็นแนวนั้นนะ นะ จั่งว่านะ เว้ามาจั่งว่า ทิดป๋องนะ ถามลาว ลาวก็ว่า ผมก็บ่ได้ฮู้จักอิหยังเด้อาจารย์ ลาวว่า อาตมาก็ฮู้จักอยู่ มันเป็นเรื่องของภูมิ ตัวนี้เว้ามาจั่งมันเป็นเรื่องของภูมิสถานที่ ที่เขาเจ้าอยากให้มีวัดป่า หรือว่าอยากให้มีพระอยู่ ภูมินี่หมายถึงว่าบ่แม่นคนเด้ คนนี่ก็อยากให้อยู่อยู่ แต่ว่าในส่วนนี่เป็นเรื่องของผี แล้วก็พวกผู้ที่เขาเจ้าอยู่ก่อนน่ะ เป็นพวกวิญญาณ วิญญาณเขาศรัทธาในพุทธศาสนา อยากให้มีพระผู้ที่ปฏิบัติอยู่ อยากสร้างเป็นวัดเป็นวาขึ้นมา เขาเจ้าก็ซอยนะ ซอยคุ้มครอง ซอยสารพัดอย่าง แต่ว่าในเคสนี่ ไปฆ่าเขาเจ้า ใช้คำว่าไปฆ่าเลยซะ ไปทำลายเขาเจ้านี่ สิเป็นบาปเป็นกรรมอยู่ดอก ผีก็ดีนะ แม่นสิเฮ็ดอันนี้อยู่ แต่ว่าก็หมายถึงว่าเป็นบาปคือกันนะ เป็นบาปเป็นกรรมนะ เป็นบาปเป็นกรรม ไปฆ่าคนนี่ แม่นสิเป็นคนดีคนชั่วก็ซ่างนี่ ผู้ฆ่าเป็นบาปนะ แต่ว่าด้วยอำนาจของอันพวกแนวลึกลับนี่เนาะ เฮาก็บ่จักสิว่า แต่ว่าก็มันสิมีผีห้วยผีฮ่องมาจากหม่องใด มันสิเป็นห้วยเป็นฮ่องนะ มันก็เป็นตาคืออยู่ดอก เป็นตาขลังอยู่ ใช้คำว่าเป็นตาขลังซะ หม่องที่มันมีอันครึมๆ มีคลองมีห้วย มีคลองมีห้วยนี่ มันสิเป็นหม่องที่มันคือสิเป็นตามีพวกวิญญาณอยู่นะ พวกผีฮ่องผีห้วยอยู่จั่งซี้นะ เขาเจ้าอยู่ เขาเจ้าคุ้มครองซอยนะ ซอยรักษานะ จั่งว่าถามลาว คุยกับลาว ลาวก็ว่า ผมก็บ่ได้คิดว่าสิไปอยากให้เขาเจ้าเป็นหยังเด้อาจารย์ แต่ว่ามันเป็นเองมันนะ เป็นเองมันตอนนั้นนะ มันมีเรื่องมีราวขึ้นมา เกิดขึ้นมา เขาเจ้าก็ว่าผมเป็นปอบ ลาวว่านะ เป็นปอบนะ แต่ว่าตามจริงลาวบ่ได้เป็นหยังนะ อยู่ธรรมดานะ แต่ว่าผู้ที่ไปคิดจะประทุษร้ายนะ มันบาปมันกลับคืนสู่เจ้าของนะ ตัวนี้ คันเฮาศึกษาเกี่ยวกับเรื่องวัดป่า เฮาสิเห็นนะ วัดป่าพงคือกัน ป่าพงนะ หลายๆ หม่องนะ เขาจะเอาปืนไปยิงก็มี ปืนแก๊ปแต่กี้ ปืนลูกซองไปยิง สุดท้ายเอาไปมาก็นะ เอาไปมาเนี่ยมันก็มีการล้มหายตายจากนะ พวกคนไปทำลายนะ เขาเจ้าค่อยสิย้านขึ้นมาบาง จะค่อยสิอันบ่อันนี้นะ ตัวนี้ เว้าเรื่องอันนี้บ้าน เว้าเรื่องอัน เขาเจ้าเว้าพื้นนะ สมัยแต่กี้อาตมาก็บ่ได้ฟังภาษาออกเว้ย เขาเจ้าเว้ายุ่งยังยังยังอยู่แหล้ว แต่ว่าฟังบ่ออก ก็เสย บ่ฮู้ซา เสย บ่ฮู้เรื่อง บาดนี้มันมีเณร บาดนี้ลาวฟังออก แม่ลาวเป็นนั่นนะ เป็นคนฮู้จักภาษานะ ย่างบิณฑบาตสำรวม สำรวมนะ ย่างมาตามที่คุยให้ฟัง ลาวเว้าสู่ฟัง เว้าสู่ฟัง มีหม่องหนึ่ง บางบ่กี่มื้อนี่แหละนะ ย่างกายมา ย่างกายหน้าอันนี้มา เขาท้วงกันอยู่ในบ้านเขาเจ้า พูน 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 เณรใหญ่ เณรใหญ่มาแล้ว ว่าซั่น ท้วงอันภาษาเขมรนะ เขาเจ้าบ่เว้า อาตมาบ่ฮู้จักดอก เขาเจ้าเว้าภาษานั่นนะ พูน เบิ่ง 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 พูน เณรใหญ่ เณรใหญ่มาแล้วพูน ว่าซั่นน่ะ ท้วงบักแฮงหนึ่งเว้ย แต่ว่าเว้าเป็นภาษา บาดเณรลาวเพิ่นฮู้ยิน ลาวฮู้จัก ลาวก็มาเว้าสู่อาจารย์ฟัง ท้วงเณรใหญ่ เณรใหญ่มานะ เณรเขาบ่เคยเห็น เขาปกติเขาเจ้าสิเห็นแต่เป็นเณรน้อย จั่วน้อยนะ เห็นเณรใหญ่ เณรอันนี้บ่เคยเห็น คิดว่าสิเป็นพระ บาดอีกหม่องหนึ่ง บาดนี้ท้วง บาดทีแรกท้วงอาตมาก่อน เณร โอ้ย เณรนั่น เณรบ่นั่น ย่างออกหน้าน่ะ เณรเด้อนั่นนะ เป็นเณร ว่าอาตมาเป็นเณรซะ อาตมาเป็นเณร ย่างนำกันกับเณรใหญ่นี่แหละ เป็นเณร บาดผู้หนึ่งก็สวนขึ้นมาน่ะ บ่แม่นเณรเด้อนั่น พระเด้อนั่น บ่แม่นเณรเด้อ พระเด้อนั่น ผู้หนึ่งก็สวนขึ้นมา พระไสนั่น มันคือสิบ่คือพระแท้ คือเณร จั่งซี้นะ มันเถียงกัน มันว่าอาตมาน่ะ มันต้องคนเฒ่าๆ คือเพิ่นนะ ต้องอายุเป็นหลายๆ คือเพิ่น ผู้เพิ่นเว้า จั่งค่อยสิคือพระ จั่งค่อยสิเป็นพระ อาตมาอายุน้อยกว่าลาว ว่าซี้นะ ลาวก็ว่าอาตมาบ่คือพระ มันต้องคือเณร ว่าซั่นนะ ลาวเว้าซี้นะ คือเณร ว่าซั่นนะ คือเณร ว่าซั่น มันบ่แม่นพระเด้นั่นน่ะ เณรตัวนั้น ว่าซั่นนะ เขาเจ้าเว้า เขาเจ้าบ่ฮู้จักกันนี่ดอก เขาเจ้าก็เว้าไปตามภาษาเขาเจ้านะ บาดนี้ท้วงเณรบาด เอ้า เณรใหญ่เนี่ยคือบ่แนมหน้าแนมหลัง แนมเบิ่งอันหนึ่งนี่ คือไปแนมเบิ่งแต่ตีนอาจารย์แท้ เพิ่นว่าบาด ปกติพระนี่คือ โอ้ อันพระเณรนี่บวชเข้ามาปฏิบัตินี่ก็คือต้อง ตอนบิณฑบาตนั่น ให้ทอดสายตาลงต่ำชั่วแอกหนึ่ง แอกหนึ่งเคยเห็นอยู่บ่ แอกกะส่ำเขาเจ้าแอกเทียมเกวียนนั่น เทียมงัวนั่นนะ ข้อแอก ใส่คำว่าสันแอกเนี่ย อยู่หม่องคนนั่งขับ กับอยู่หม่องเอาผ้าใส่กับข้องัว นั่นล่ะคือแอกหนึ่ง ประมาณ 2 เมตรโดยประมาณ การเดินบิณฑบาตเนี่ย เพิ่นให้ทอดสายตาลงต่ำชั่วแอกหนึ่งนะ อย่าไปแนมหน้า แนมขวา แนมซ้าย แนมเบิดนั่นเบิดนี่ นั่นผิดพระวินัย เสขิยวัตร พระพุทธเจ้าสอนไว้อยู่ในพระวินัยนะ วิธีการปฏิบัติตนในขณะเดินบิณฑบาตนะ ให้ทอดสายตาลงต่ำ มองข้างหน้าชั่วแอกหนึ่ง อย่ามองแลซ้าย อย่ามองแลขวา อย่ามองข้างบน อย่ามองข้างล่างนะ คันไปมองหั้นเป็นอาบัติทุกกฎ อาบัติทุกกฎนะ บ่สำรวมกายในการเข้าสู่ละแวกบ้านนะ เณรแล้วก็เฮ็ดตามที่อาตมาบอกนะ แต่บิณฑบาตเนี่ยคือให้สำรวม อย่าไปมองซ้ายมองขวา อย่าไปมองเบิ่งต้นบักพร้าว อย่าไปมองเบิ่งคนนะ เฮ็ดคือจั่งเฮาบ่ซ่าไผ เฮาเดินทำหน้าที่เจ้าของ เป็นการสำรวมปฏิบัติตนแนวนี้นะ บาดเขาเจ้าเห็นเนี่ย เขาเจ้าบ่เคยเฮ็ดนะ บ่เคยฮู้จัก บ่เคยบวชซะ บ่เคยฮู้จัก ต้องให้เณร ต้องให้พระนี่แนมหน้าแนมหลัง แนมหั้นแนมนี่ คือเพิ่นจะค่อยสิแม่นพระแม่นเณรจั่งซี้นะ เห็นเณรแนมแต่พอตีนอาจารย์นะ ก็เลยตีว่า โอ้ย เณรนี่มันคือบ่แนมหน้าแนมหลัง คือบ่แนมแต่ตีนอาจารย์ แต่ว่าซั่น เว้าแนวนั้นนะ แต่ว่าเว้าภาษาเขมรนะ เว้าภาษาเขมรนะ เพิ่นสิคิดว่าแม่นนั่น เฮาบ่ฮู้จัก อาตมาก็บ่ฮู้จักอีหลีนั่นน่ะ อาตมาก็บ่ฮู้จักอีหลีนะ เว้ากัน เขาเว้ากันนี่นะ หาแนวเว้า นั่งคุยกัน เห็นพระบิณฑบาตก็เว้าหั้นเว้านี้ บัดอีกผู้หนึ่งบาด แนมเห็นเณรบาด เณรนี่คือบ่คือแท้นอ ซั่นนะ เณรมันคือบ่งามแท้นอ ซี้นะ เณรคือบ่งามแท้ บ่คือแท้นอ บ่คือแฮง บ่คือแฮง เพิ่นว่า เพิ่นคุยกัน ลูกกูคือกว่าลาวอีก คือบ่ได้บวช เพิ่นว่าซี้นะ เณรนี่บ่คือแฮง ว่าซั่นนะ บ่หล่อ บ่คือ บ่งาม ว่าซั่นนะ เว้า เอ้า ผู้หนึ่งใส่บาตรอยู่ ผู้หนึ่งนั่งอยู่ในใต้หลังเฮือน คุยกัน ผู้หนึ่งใส่บาตร จั่งซี้นะ โอ้ย ก็เป็นตาอยากหัวเว้ย เขาเจ้าอันเว้า หมายถึงว่าเขาเจ้า ผู้หนึ่งใส่บาตรอยู่ แต่ผู้ใส่บาตรเขาเจ้าก็สิฟังออกคือกันตั๊ว ผู้นั่งคุยกันอยู่เทิงในเฮือนก็คุยกัน คุยไป ท้วงเณร ท้วงพระไปหั้นนะ เว้าภาษาเขาเจ้านะ ท้วงเณร บ่คือแฮง ว่าซั่น เห็นลาวอ้วน เห็นลาวใหญ่จั่งซี้นะ เห็นลาวดำ คือบ่คือแท้ ลูกกูบักงามหนึ่ง คือบ่ได้บวชจั่งซี้นะ ลูกเพิ่นบ่บวชให้บ่จัก จั่งซี้นะ เว้ามาจั่งว่าเขาเจ้าเว้านะ ผู้เว้าเขาเจ้าถ้าแนมเบิ่งคนกายไปพอได้เว้า เห็นหมาแล่นกายมันก็ โอ้ย หมาตัวนี้มาหาขี้ที่หน้าเฮือน เขาเว้าจั่งซี้นะ เขาเจ้ามีแนวเว้านะ เว้านะ นี่ก็มีส่ำนี่ละ ต่อไปมันสิมีอีกอยู่ เดี๋ยวเณรมาเว้าสู่ฟังอีก จำไว้เด้อเณรเด้อ จำไว้ มาเว้าสู่อาจารย์ฟังอีก เจ้าเว้าได้เว้ย ฟังได้เว้ย แต่ว่าฟังอาจารย์ฟังบ่ออกนะ เจ้าฟังแปลได้ เอามาเว้าสู่อาจารย์ฟังอีกนะ เขาเจ้านะ นี่หมายถึงว่าอันนี้ นี่ละ ครบเวลาพอดี เอาละ จบละ